హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు అవర్ ఛానల్ ఫ్యాషన్ ట్రెండ్స్ బై మహా. హ్యాపీ సండే ఆల్ ఆఫ్ యూ. ఎలా ఉన్నారండి అందరూ? మేమైతే చాలా బాగున్నాం. అండ్ ఇప్పుడు వచ్చేసి మేము సాటర్డే ఈవినింగ్ అండి, చాలా పెద్ద వర్షం పడింది, ఫుల్ రైన్ అనమాట. సో ఈ టైంలో బయటికి వెళ్దాము అని అనుకున్నాము. రైన్ కొంచెం తగ్గినాకే మేము స్టార్ట్ అయ్యామన్నమాట. ఎక్కడికంటే మా సిస్టర్ వాళ్ళ ఇంటికి. ఆల్రెడీ మమ్మీ ఆ రోజు మా ఇంట్లో ఉన్నారు. నెక్స్ట్ డే సండే అని చెప్పి తను మా ఇంటికి వచ్చారనమాట. సో చెల్లిని చూసి చాలా రోజులు అయ్యింది, కాదు నెలలు అయ్యిందండి డైరెక్ట్గా చూసి. ఫోన్లో ఎవ్రీడే చూస్తూనే ఉంటాం కదా. సో చాలా మిస్ అవుతున్నాము. చెల్లి కన్నా ఎక్కువ వాళ్ళ పిల్లలు మిస్ అవుతున్నాం అనిపించింది. సో స్టార్ట్ అయిపోయామన్నమాట. అండ్ ఇక్కడ వచ్చేసి వెళ్ళే తోవలో మా వాళ్ళకి సడన్ ట్రిప్ కదండి, ఆకలి వేసేసింది. సో వీళ్ళు ఏం చేశారంటే, వెళ్ళే వేలో ఫ్రెష్ చాయిస్ ఉంటుందండి, అక్కడికి వెళ్ళిన తర్వాత ఆ కేక్ చూసారు కదా, ఆ ఎడ్జెస్ చూసి అది ఐస్ క్రీమ్ చాక్లెట్ ప్లేట్స్లో అటాచ్ చేశాడేమో, వాటిని కూడా తినేయొచ్చు అని చెప్పి తీసేసుకున్నారనమాట. బట్ తీసుకున్నాక అర్థమైంది అది ఓన్లీ కప్ అని. చూసేదానికి మాత్రం టెక్స్చర్ చాక్లెట్ లేయర్స్లా ఇచ్చాడండి. చాలా డిఫరెంట్గా బాగుంది. క్లైమేట్ బాగాలేదు కాబట్టి మేము వాళ్ళకి హాట్ చాక్లెట్ ఫుడ్ చేయండి అది తీసుకున్నాం అనమాట. అండ్ ఆ తర్వాత వచ్చేసి వాళ్ళు అది ఫినిష్ చేసేసారు. మరి మేము కూడా ఏదో ఒకటి తీసుకోవాలి కదా అని చెప్పి పిజ్జా ఆర్డర్ చేసాము. చాలా రోజుల తర్వాత బయట ఫుడ్ అనమాట ఆ రోజే. అండ్ ఫ్రెష్ చాయిస్ కూడా చాలా బాగుంటుందండి, టేస్ట్ వైజ్ అండ్ రియల్లీ మంచి ఫ్రెష్నెస్ అయితే ఉంటుంది ఫుడ్లో. అండ్ మా మమ్మీ చూసారు కదా, మా మమ్మీ కూడా మంచిగా రైన్ని ఎంజాయ్ చేశారు. ఎక్కడికి వెళ్ళినా సరే మా ఫ్యామిలీ బాగా ఎంజాయ్ చేస్తామండి. ఇక్కడ వచ్చేసి మేము పిజ్జాని షేర్ చేసుకుంటున్నాం. మీడియం తీసుకున్నామండి, ఎందుకు హెవీ అయిపోతుంది కదా అని. అప్పుడే కేక్స్ అవి తిన్నారు పిల్లలు. సో మీడియం తీసుకున్నాము. అండ్ వెజ్ సాటర్డే కదండి, వెజ్ ఉంటుంది. సో నాన్ వెజ్ టైం అయితే బాగుండేది యాక్చువల్గా, బట్ ఏం చేస్తాము, సాటర్డే వెళ్ళాం కాబట్టి. సో వెజ్ తీసుకున్నాం అనమాట. ఇక్కడ అందరం షేర్ చేసుకున్నాము, అయిపోయిందండి. ఇంకా మేము అక్కడి నుంచి మళ్ళీ స్టార్ట్ అయ్యాము. మా చిన్నోడు ఎక్కడికి వెళ్ళినా మంచిగా స్టైల్స్ ఇస్తాడు. మన ఓపిక ఉండాలి కానీ వాడు చక్కగా ఫోజులు అయితే ఇస్తాడు అనమాట. సో వాడికి అక్కడ కొన్ని క్లిప్స్ అయితే తీసేసాము. నెక్స్ట్ మళ్ళీ రెయిన్ స్టార్ట్ అయిందండి, అండ్ మేము కూడా స్టార్ట్ అయ్యాము. 6:30 టైంలో మేము మళ్ళీ స్టార్ట్ అయ్యి, ఎస్కోట్ అండి మా చెల్లి వాళ్ళది, విజయనగరం దగ్గర శృంగవరపు కోట అని అక్కడ అనమాట. సో చాలా ప్లెజెంట్గా, రోడ్లన్నీ ఖాళీగా చాలా ఈజీగా వెళ్ళిపోయాము. ఫాస్ట్గా ఒక 1/2 అవర్ టు 45 మినిట్స్లో వెళ్ళిపోయామండి. అండ్ ఇప్పుడు వచ్చేసి మేము ఇంటికైతే రీచ్ అయిపోయాం, మా చెల్లి వాళ్ళ ఇంటికి. చూసారు కదా, వీడి కోసమే అసలు. వీడిని ఫోన్లో ఎంత చూసినా కానీ డైరెక్ట్గా చూడాలనిపిస్తుందండి. కిడ్స్ చాలా మిస్ అయ్యారండి మా వాళ్ళు. వాడు చూసారు కదా, వెళ్ళగానే మంచి బాండింగ్ అయితే ఉంటుంది మా వాళ్ళకి. అక్కడ చెల్లి వాళ్ళ పిల్లలు ఇద్దరండి, అండ్ చెల్లి వాళ్ళ మరిది పిల్లలు ఇద్దరు. మా ఫ్యామిలీ అంతా కూడా, ఈమె మా అత్తగారండి, మా మేనత్త, మా డాడీ వాళ్ళ పెద్ద అక్క అనమాట. అంతా ఫ్యామిలీ ఇంట్లో వాళ్ళే అందరూ అనమాట. సో ఈ పాపను చూసారు కదండి, నేను ఇంతకుముందు వీడియోలో కూడా నేను షేర్ చేశాను. మా పిల్లలకి ఫస్ట్ రాఖీ కట్టింది. సో అందరూ అబ్బాయిలేనండి, ఒకే పాప ఉంటుందన్నమాట, మరిది వాళ్ళ పాప. ఇప్పుడు మా అత్తయ్య గారిని చూపించాను కదా, రెండో అబ్బాయి అనమాట, వాళ్ళ పాప అనమాట. సో చాలా హ్యాపీ అండి, ఫైనల్లీ ఒక పాప అయితే వచ్చింది ఫ్యామిలీలో. చాలా సందడిగా ఉంటుంది కదా. అండ్ ఇక్కడైతే పిల్లలు అందరూ చాలా హ్యాపీగా ఎంజాయ్ చేస్తూ ఆడేసుకుంటున్నారండి. నేనైతే ఇక్కడ మ్యూజిక్ యాడ్ చేసేస్తాను. ఇంకా వాళ్ళు కాన్వర్సేషన్స్ పెడదామన్నా సరే చాలా గొడవ చేసేసారనమాట. మా మరిది ఫోటో కోసం అని చెప్పి అందరినీ ఆర్డర్లో పెడుతున్నాడు. ఫస్ట్ హైట్గా ఉన్నాడు కదండి, అక్కడి నుంచి లాస్ట్ హైట్ వరకు. చెల్లి వాళ్ళ పిల్లలిద్దరు, మరిది వాళ్ళ పిల్లలిద్దరు, అండ్ మా వాళ్ళిద్దరు.
అండ్ ఇప్పుడు వచ్చేసి మేమైతే రిటర్న్ అయిపోతున్నామండి. మమ్మీ ఉండిపోయారు. నెక్స్ట్ డే మా అత్తయ్య వాళ్ళు వేరే టెంపుల్కి వెళ్దామని ప్లాన్ చేసుకున్నారనమాట. అక్కడ ఎల్లో డ్రెస్ ఉంది కదా, మా సిస్టర్ అనమాట. తను చూపించలేదు. ఈసారి క్లియర్గా తను కూడా చూపిస్తానండి. మా మావయ్య కూర్చున్న ఆయన, అలానే ఫ్యామిలీ అంతా అక్కడ నుంచి బాయ్ చెప్తున్నారు. మాతో పాటు పిల్లలు వచ్చేసారనమాట. మేము కూడా వచ్చేస్తామని చాలా ఏడ్చారు. బట్ నెక్స్ట్ డే టెంపుల్కి వెళ్ళాలని చెప్పి మేము వాళ్ళని అక్కడే పెట్టేసి మేము 4 మెంబర్స్ము వచ్చేసాము. మా మమ్మీ కూడా ఉండిపోయారనమాట. ఇక్కడ చూసారు కదా, మా చెల్లి నా కోసం అని చెప్పి బ్యాంగిల్స్ తీసుకునిందండి. చాలా బాగున్నాయి. అందుకనే నేను మీతో షేర్ చేసుకుంటున్నాను అనమాట. ప్రైస్ అయితే 200 పర్ సెట్ అండి. 12 బ్యాంగిల్స్ 200. గాజులు మట్టి గాజులు అంటారు కదా, అవి ఫ్యాన్సీ టైప్ అనమాట. శారీస్ మీదకి చాలా బాగుంటాయి. ఇక్కడ నేను వేసుకొని కూడా చూపిస్తున్నాను. నాకైతే చాలా బాగా నచ్చాయండి. 3 కలర్స్ తీసుకునింది నా కోసం. చాలా రోజుల తర్వాత వెళ్ళాం కదా, అలానే ఉంటుందండి. డైలీ కలుస్తూ ఉంటే వేరేలా ఉంటుంది కదా. అండ్ ఎప్పుడు నేనే చెల్లికి గిఫ్ట్లు ఇస్తాను కదా అని ఈసారి అది నాకు ఇచ్చింది అనమాట. ఎనీవే సూపర్గా ఉన్నాయండి బ్యాంగిల్స్ అయితే. హోల్సేల్ షాప్ ఉందట వాళ్ళ ఊర్లో. నేను ఒకసారి అది కూడా నేను మీతో షేర్ చేసుకుంటాను. చాలా పెద్ద షాప్, చాలా బాగుంది. 3 కలర్స్ కూడా మ్యాచింగ్ శారీస్ కోసం అని తీసుకున్నది. అండ్ మా ఇద్దరు సైజెస్ ఒకటి కాదండి, లేదంటే మార్చుకొని వేసుకోవచ్చు. బట్ సైజెస్ డిఫరెన్స్ అనమాట. ఈ బ్యాంగిల్ సింగిల్ పీసెస్ వేసుకున్న చాలా బాగున్నాయండి. చూసారు కదా, సింపుల్గా ఒక్కొక్కటి కూడా వేసుకోవచ్చు. మా సిస్టర్ అయితే మంచిగా సెలెక్ట్ చేసింది అనిపించింది. అండ్ ఇప్పుడు వచ్చేసి మా చెల్లి వాళ్ళు నెక్స్ట్ డే టెంపుల్కి వెళ్ళారండి. వాళ్ళు కొన్ని నాకు క్లిప్స్ షేర్ చేశారనమాట, వీడియోస్ చిన్నగా. నేను అది ఇక్కడ యాడ్ చేశాను. కోటమ్మ తల్లి అని చెప్పి, కొట్లామండి ఊరి పేరు. నాకు కరెక్ట్గా ఐడియా లేదు. నేను కూడా ఒకసారి వీడియో చేద్దాం అనుకుంటున్నాను. ఇక్కడ చూసారు కదా, మా వాళ్ళంతా కోళ్ళు మొక్కారటండి. మొక్కు చెల్లించుతారు కదా, అప్పుడు ధైర్యంగా పట్టుకొని చూపిస్తున్నారు. ఇదిగో మా మమ్మీ బ్లూ శారీ, వెనకాల మా అత్తయ్య. అండ్ అలానే 1 by 1 వస్తున్నారండి బాబాయ్, తమ్ముళ్ళు. అండ్ ఇక్కడ వచ్చేసి మా మరిది అన్నాను కదండి, వాళ్ళ వైఫ్ అనమాట, చిన్న చెల్లి వాళ్ళ తోడుకోరుతాను. ఆరెంజ్ సారీ మా సిస్టర్. అండ్ అలానే వాళ్ళ హస్బెండ్ మా సిస్టర్. ఈయన మరిది పెద్ద అబ్బాయి అనమాట, మా అత్త వాళ్ళ పెద్ద అబ్బాయి. అండ్ మా పాప, మా మామయ్య. ఇలా ఫ్యామిలీ అంతా వెళ్ళారు. బట్ మేము మిస్ అయ్యాము. నెక్స్ట్ మళ్ళీ వెళ్తామండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే తప్పకుండా లైక్, షేర్ అండ్ కామెంట్. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్. అంతే ఫ్రెండ్స్, ఈ విధంగా మా డే అయితే కంప్లీట్ అయిపోయింది. హ్యాపీగా చేసి